ఇక కర్కాటక రాశి వారికి షష్టమ భాగ్యాధిపతి అయినటువంటి ఈ గురువు జన్మరాశిలో సంచరించడం వల్ల పోటీ ప్రపంచంలో విజయం సాధించుకుంటారు. 2026 జూన్ 2వ తారీఖు మంగళవారం నుంచి కర్కాటక రాశిలోని గురువు ప్రవేశించడం వల్ల కర్కాటక రాశి వారికి పోటీ ప్రపంచంలో విజయాలను సాధించుకుంటారు. ఇంటర్వ్యూల్లో కానీ పోటీ పరీక్షల్లో కానీ విజయం సాధిస్తారు. నూతన ఉద్యోగాలు కానీ ఉన్న ఉద్యోగంలో పదోన్నతులు కానీ అందుకుంటారు. విద్యార్థులకు మంచి ఫలితాలు వస్తాయి. ఉన్నత చదువులకు వెళ్తారు. సమాజంలో గౌరవ మర్యాదలు అందుకుంటారు. పేరు ప్రఖ్యాతులు తెచ్చుకుంటారు. కుటుంబ సౌఖ్యాన్ని పొందగలుగుతారు. అన్ని రకాలుగా ఆనందకర వాతావరణాన్ని అనగా 50 నుంచి 60% సుఫలితాలను పొందేటువంటి వాతావరణం కర్కాటక రాశి వారికి ఉంది. మరి కర్కాటక రాశి వారు మరింతగా గురుబలాన్ని పొందడానికి దక్షిణామూర్తి దర్శనం చేయండి. దక్షిణామూర్తి శ్లోకాలు చదువుకోండి. శనగలను గురువారం రోజున పెద్దలకు కానీ గురువులకు కానీ దానం చేసి వారి ఆశీస్సులు అందుకోవడం వల్ల మరింతగా మంచి ఫలితాలను పొందగలుగుతారు.